สบายดี สบายดีพี่น้อง สบายดีเอฟซีบ่าวแพงเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ ห่างหายไปสองมื้อพี่น้องเอ้ย ฝนตกเลี้ยงแต่งัวบ่าวแพงอะนะ บ่จักสิไปเลี้ยงไส ฝนมันตกอยู่คู่มื้อคู่มื้อ แต่เวียกหลายเนาะพี่น้องเนาะ ตกก็ตกริน มื้อคืนนี่ก็ตกเบิดคืนพี่น้อง มื้อวานนี่ก็ตกเบิดมื้อ มื้อนี้อีกมาตกอีกพี่น้อง เลี้ยงงัวลำบากแท้ๆ ฮอดหน้านี่เอาโลดพี่น้องเอ้ย เลี้ยงงัวนี่ยากขนาดเลย มื้อนี้ก็ห่อข้าวแล้วพี่น้องเอ้ย สิฮอดห่อข้าวสาก ห่อข้าวสากหรือห่อข้าวประดับดินพี่น้อง มีสองเทื่อเนาะ บ่าวแพงก็ลืม มื้อนี้ยายอ้วนคือสิเข้ามาห่อข้าวพี่น้องเอ้ย เป็นประเพณีสืบทอดกันมายาวนานเนาะพี่น้องเนาะ ตั้งแต่คราวพ่อเฒ่าแม่เฒ่าพู้นแหละ ห่อข้าวสาก ห่อข้าวประดับดิน เฮ็ดบุญนะพี่น้อง ไปยายข้าวสากให้พ่อให้แม่กินเพิ่นว่า บ่าวแพงก็บ่จักสิไปเลี้ยงไสพี่น้องเอ้ย เลี้ยงในฮั้วเจ้าของนี่แหล้ว ฝนตกไปมาลำบาก ปีนี้บ่าวแพงก็บ่ได้ไปไสพี่น้องเอ้ย เลี้ยงแต่งัว บ่ค่อยได้ไปไสนำหมู่ ฝนตกแล้วนี่งัวก็หากินลำบากพี่น้อง ฝนก็ลงมาเรื่อยๆ พี่น้องเอ้ย ฝนตกริน ฝนตกแฮง แฮงแล้วก็ริน บ่าวแพงว่าคันบ่มีหญ้ากินก็สิฮุบเข้าเมือเดิ่นบ้านพี่น้องเอ้ย เอากินเฟือง อยู่เฮือนบ้านไคแน่ มีเฟืองให้กิน บ่มีหญ้าหลายก็ซ่างพี่น้อง อันนี้มีหญ้าก็บ่ได้กินเด้พี่น้อง ฝนตกย่างไปย่างมางัวก็ได้ บ่มักกินหญ้าในน้ำพี่น้องงัวนะ ฮอดบ่อิ่มซ้ำพี่น้อง โอ้ พากันย่างลุยไหลลุยไหลอยู่ ก็โพดว่าฝนดีพี่น้องเอ้ย คันนาบ่าวแพงก็ขาดเป็นหล้าวอยู่ ยังบ่ได้ไปปาดพี่น้องเอ้ย งัวบ่อยู่แล้วพี่น้อง ฝนรินนะนี่ โอ้ ย่างลวดเลียดลวดเลียด ตกได้คู่มื้อพี่น้อง บ่ฮู้ว่าพี่น้องทางประเทศไทยตกแฮงหรือบ่เนาะ แต่ว่าฝั่งลาวนี่เอาอยู่คู่มื้อพี่น้องเอ้ย สงสัยพายุเข้า 5-6 มื้อเลียนติดแล้วเด้พี่น้อง ฝนตกนี่ ตกหยุด บางทีก็ตกกะรินเบิดมื้อ บางทีก็เทิงตกเทิงแดดพี่น้อง เลี้ยงไปเลี้ยงมาก็ย่างมากวาดเบิ่งเห็ดไข่หัวโพนพี่น้อง เห็นคือเก่า โอ้ย กำลังสิใหญ่พี่น้อง เห็ดไข่จี่ป่น บ่าวแพงก็ขอปกไว้ก่อนเนาะพี่น้องเนาะ ขอสงวนสิทธิ์ไว้ก่อนเด้อ ปกไว้ มื้อนั้นเพิ่นเขามาเอา ได้เต็มกะต่าพี่น้อง หัวโพนเดียว นี่กำลังเป็นตุ่มเป็นตุ่มพี่น้อง เป็นติ่งเป็นติ่งขึ้นนี่ มีแต่เห็ดไข่ทั้งนั้น หลายพี่น้อง หลายพุ้น กำลังเป็นตุ่มเป็นตุ่มพุ้น พุ้น หลายขนาดเลย ปะไว้นี่แหละพี่น้อง อยู่ในข้างดอนเฮือนบ่าวแพง คืนนี้กับบ่าวแพงก็ไปเยืองกบพี่น้อง เยืองกบได้หลายเติบมาให้ยายอ้วนไว้ใส่ห่อข้าวนะพี่น้อง งัวก็บ่อยู่ ฝนตกเลยเลี้ยง กบบ่าวแพงนี่ อยู่นี่แหละพี่น้อง หอยบ่าวแพงเริ่มบ่เห็นแล้ว จักไปไสเบิด เปียกเปื้อนเบิดพี่น้องเอ้ย ฝนตก โอ้ ยังสิมาอยู่บ่ถอยฝนก็ได้ อีกมื้อหนึ่งบ่าวแพงก็เอาเข้าบ้านแล้วพี่น้อง หลังจากเลี้ยงงัวแล้วพี่น้อง บ่าวแพงก็ตอนแลงๆ ก็สิขึ้นไปซื้อแนวมาใส่ห่อข้าวให้ยายอ้วน ขึ้นตอนค่ำพี่น้องเอ้ย ฝนบ่หยุดบ่หย่อน สังเกตหนทาง รถบ่าวแพงสิรอดบ่นี่หือ มาเบิ่งครับ เส้นทางไปปากซอง เบิ่งกันเลยพี่น้อง จักสิฮอดจักโมงล่ะบ่ฮู้พี่น้อง เบิ่งซองบรรยากาศข้างทางไปเลย เพราะว่ามันทรหดแฮงหนทาง มีแต่หลุมเลยพี่น้องเอ้ย โพดโพ โอ้ รถใหญ่มานี่เปื้อนแล้วแหละพี่น้องเอ้ย รถใหญ่ แน่ก็ต้องหลีกให้รถใหญ่ เบิ่งเด้อพี่น้องเด้อ เส้นทางบ่าวแพงอยู่ในปากซอง มันโพดมันโพอีหลี ท่วมแล้วพี่น้อง เดี๋ยวสิฮอดปากซอง เบิดน้ำมันเกือบลิตรพู้นแหละพี่น้องเอ้ย ฝนตกนี่มันลำบากแฮงพี่น้อง มันว่ายามแล้งก็มีแต่ฝุ่น ไปพี่น้องไป ซื้อแนวมาใส่ห่อข้าวห่อน้ำพี่น้อง ห่อข้าวน้อยพี่น้อง เพิ่นฮ้อง เอ้ย กะปู เลขสิออกกะปูบ่จักพี่น้อง หวยลาว หวยลาว จักเลขกะปูเลขหยังเนาะพี่น้อง สิประมาณนี้แหละพี่น้องเอ้ย ขี่ไวก็บ่ได้ นั่งไปปากซอง เปื้อนแฮงพี่น้อง เปื้อนแฮง เบิ่งเอาพี่น้อง บ่าวแพงสิเลือกไปทางนี้เลยเนาะ เพราะว่าใกล้กว่า อันนี้ยังบ่ปานใดพี่น้อง ขึ้นไปทางหน้านี่ถือว่าสุดยอดเลย ความเปื้อน ความทรหด สองข้างทางครับ ประมาณนี้พี่น้อง ฝนตกลงมาครับ ปล่อยๆ ลงมาเลยพี่น้อง บ่าวแพงจะไม่ได้ลงเล่นขี้ตมก่อนเนาะพี่น้องเนาะ ย่านได้ลงเล่นขี้ตมก่อนฮอดปากซองนี่พี่น้อง มันโพดมันเหลืออีหลีนี่ พี่น้อง ฝนตก หน้าฝนประมาณนี้พี่น้องเอ้ย บรรยากาศ ฝนตก แล่นบ่ได้ บ่เกิน 20 พี่น้อง แล่นได้บ่เกิน 20 หรือว่า 20 นั่นเอง ไปไสมาไสก็ลำบากพี่น้อง ย้อนเส้นทางบ่ค่อยดี โอ้ย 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 ลงซะเนาะพี่น้องเนาะ เกือบตีลังกา ทะละ ใกล้สิค่ำแล้วพี่น้อง บ่าวแพงเนี่ยเพิ่นสิขายช่วงแลงนะพี่น้องเนาะ เนื้อก็ได้ สดๆ เลยแหละ เบิ่งทางสิไปพี่น้อง ข้าวนี่ก็เริ่มออกแล้วพี่น้อง ตอนนี้ ปีนี้ก็ผลดีซะเหลือเกินนะพี่น้อง บรรยากาศ สาวแอมมาแต่ไสเนาะ มาแต่ไส สาวแอมพี่น้อง เพิ่นมาแต่เวียก โอ้ พี่น้องเอ้ย พี่น้อง เดี๋ยวบ่าวแพงขอจบคลิปก่อนเด้อพี่น้องเอ้ย คันถ่ายต่อไปย่านบ่าวแพงขับรถบ่ฮอดปากซอง ย่านได้เล่นขี้ตมแถวหนทางก่อนพี่น้อง จั่งใดก็ฝากกดไลค์กดแชร์ แล้วก็กดติดตามให้บ่าวแพงแหน่พี่น้อง เพื่อเป็นกำลังใจให้บ่าวแพงเฮ็ดคลิปต่อไป ก็ขอขอบคุณขอบคุณ FC ทุกคนที่คอยให้กำลังใจตลอดเนาะ ขอจบคลิปก่อนพี่น้องเอ้ย เพราะว่ามันลำบากแฮงมานี่นี่ เป็นตาสิลื่น สบายดี สบายดีพี่น้อง